자, 원악마대 양기만 장기입니다. 자, 올라가고. 자, 이거는 포가 씌우면 포가 가서 막으면 되니까 상관없고요. 한쪽은 찾기를 확보하겠습니다. 차가 올라오네요. 자, 한 칸 올리고. 상이 나가면 차가 이렇게 붙었을 때 좀 곤란하니까 이렇게 해서 올려주고. 장군 치면은 제가 강제로 살을 이렇게 붙여야 된다는 소리네요. 근데 지금은 장군 못 치게 쫓아도 될 것 같아요. 대처하는 것도 하나의 방법이죠. 포가 맞때리고 궁으로 잡으면 여기 맞 또 잡는다. 그럼 여기 붙여주고. 자, 찾기 확보. 자, 한 번 더 붙여줍니다. 차 옆으로 빠져라 이거거든요. 이거는 제가 여러분들한테 양기화 상대로 여기 장군 치면 차 죽는다는 거 요런 거 보여드리려고 하는 건데 안 낚이네요. 양기만 상대로 장군 잘못 치면 차 죽어요. 이쁘다. 포가 병 때리는 수가 있네. 큰일 났군. 포가 병 때리잖아요. 그럼 포 다시 도망갈 거예요. 포 도망가면 상한테 차 죽습니다. 포가 병 때릴까요? 안 때리네요. 여기를 때릴 생각인가 보다. 그러면 이쁘게. 음, 요렇게. 차가 한 칸 오겠는데? 차가 한 칸 오겠어요. 엥? 저 이거는 그냥 대처하죠. 차가 와서 퍼달라고 하는 게 좋지 않았을까요? 쓱. 자, 붙이면 포가 씌우면서 마하고 차가 걸리는 차가 요렇게 가겠다. 그런 소리겠죠. 어? 저 이러면 포가 씌웠을 때 차가 갈 데가 여기밖에 없는데요. 여기밖에 없죠? 음, 포가 이렇게 올라갔다가 원위치 하면은 얘가 죽긴 하는데 가볼까? 땡기나?
마 안 잡고 차달라. 포장수. 원래 욕심이 과했네. 제가 얼른 잡았어야 되네. 욕심이 과했네요, 제가. 들어와. 음. 자, 도망가려면 여기 싸움 붙여야죠. 일단 마가 걸리긴 했는데 지금 포가 돌아오면 차가 죽기 때문에 마가 도망갈 시간이 없어요. 일단 포 들어오면 바로 차가 죽습니다. 빨리 졸 움직여서 차 도망갈 생각해야죠. 아, 이렇게 해서 뒤로 빠진다? 자, 그러면 마 잡고. 자, 상대분 포가 이제 여기 와서 저를 노린다 그 소리입니다. 솔직히 포 이게 돌아오면 되는데 돌아올까? 그래, 돌아옵시다. 자, 붙고 포 오면은 포 이렇게 갈게요. 근데 얘가 와, 이 역적이네. 왕의 자리를 차지했어. 이 역적 어떡하지 이거? 아, 에? 아, 졸로 잡으면 포가 돌아갔을 때 포가 상 잡을 수 있는데 상대도 포한테 요게 잡힌다 요 소리구나. 그랬구나. 상길이 아직도 다 열려 있어서요. 마가 뭐 들어올 순 없고. 아, 이래놓고 포가 여기 가서 마달라? 마가 갈 데가 없네? 쓱! 상으로 쓱! 제가 부캐로 이런 식으로 장기 두면
기계라고 할걸요? 차가 와서 바꾼다? 아하, 차가 와서 바꾼다. 자, 지금은 상을 살릴게요. 아니다. 이렇게 하고 자꾸 상 나가려고 했더니만 이렇게 나오는 수가 있네. 상 손절해야겠네. 나중에 이렇게 또 나올 수 있다고 저는 여기 깨고 들어갑니다. 자, 잡고 상으로 요거 때릴 수도 있잖아요. 이렇게 잡았을 때 차가 가서 포달라. 물론 제가 장군 치고 돌아가겠지만 여기가 또 걸렸네요. 그죠? 뭐 상이야 포가 있으니까 상관없는데 얘가 걸렸네. 이렇게 땡기면 여기 붙네. 근데 뭐 포가 들어가서 또 쫓으면 되니까. 음 이러면 차가 가서 한번 지킬게요. 상이 빠지면 차가 그냥 여기 오거든요. 그래서 아직은 차가 여기 가면 병이 잡히기 때문에 상을 먼저 빼진 않고요. 다시 올 줄 알았는데 여기를 때리시겠다는 소린가? 장군 수 있어요. 아, 그거였구나. 에헤이. 상으로 사 때리겠는데? 괜찮아요. 지금 사 하나밖에 없어도. 차가 가서 사달라고 하겠는데? 잠깐만요. 너무 차가 사달라고 했을 때 차가 붙을 수가 없네요. 막길이라서. 가운데 붙이면 큰일 났다. 큰일 났다. 큰일 났다. 일단 마루 한번 지켜볼게요. 아, 살을 올리자? 아, 그게 더 깔끔했겠다. 그러네요. 막아 나가는 것보다 견마 상태에서 그냥 살을 위로 올리는 수가, 그게 더 깔끔했겠네요. 자, 이거는 마가 여기 오겠다는 거죠? 여기 오면 그때 땡길게요. 이거 사 일단 한번 붙여. 포다리 아직 3개나 있으니까. 근데 생각보다 점수 차이가 얼마 안 나네요. 내가 불리한 건가? 자, 이게 산길이에요. 산길. 아, 마달라. 자, 지금은 얘를 움직이고 싶긴 한데 차가 이렇게 올라갈 것 같아서
이게 조금 부담이 되네요. 이렇게 당기면은 일단 마가 이렇게 올 수 있네. 아, 앞장칠 수 있네. 비상이네. 비상이야. 장군 쳤는데 포로 막았다가는 마가 이렇게 올 수 있고 비상이야. 잠깐 가운데 와서 외통? 아니면 옆으로 빠져서 장군의 외통? 궁을 빼요? 포를 뒤로 빼시겠다? 그럼 뭐 아니야. 그래도 뒤로 가. 왜 가운데 이런 데 안 붙으셨을까? 포가 살을 때리면 일단은 마가 뒤로 빠지겠네요. 마가 뒤로 빠진다. 10초 남았습니다. 마가 뒤로 빠진다. 상으로 맞때리고 포가 잡았을 때 상으로 요거 잡자고요? 근데 그거는 충분히 역전당할 수 있는 기물조합인데 지금 제차가 걸렸으니까 안 돼요. 이거는 역전당할 수 있어요. 포로 사 때리고 마가 뒤로 빠졌을 때 포가 여기 가서 대를 하자? 아니야. 그것도 아니야. 차가 가서 포랑 상 걸고 상 피하면 장군의 외통당할 수도 있고. 아니야, 아니야, 아니야. 위험해요. 포가 사 때리는 거는 위험해. 그러니까 포가 사 잡고 마가 뒤로 갔을 때 포가 원위치 가면 마가 포를 때리는 게 아니고 차가 여기 빠져서 상하고 포를 건단 말이에요. 그럼 포가 갈 데도 없고 상 피하면 장군의 여기 외통수도 걸릴 거고 위험하단 말이에요. 음...
포 뒤로 빼고. 차가 가서 상포 달라가면 상호로 말을 잡았을 때 차가 포를 못 잡아요. 여기 귀자리 외통이라서 사가 먼저 잡아야 돼요. 물론 그렇게 해도 이 포가 갈 데가 없으니까 포가 죽긴 하겠지만, 근데 지금은 얘기가 달라졌어요. 바로 갔으면 모를까, 지금은 제 포를 돌렸으니까 좀 달라요. 음... 앞장쳤을 때 자, 상대도 포장 아프죠? 상대도 포장 아파요. 먼저 장군 치면은 사다듬은 그만이다. 자, 그럼 포가 내려와 볼까요? 10초 남았습니다. 일단 여기부터 가자. 십 초 남았습니다. 자, 먼저 요 자리 붙어서 장군 치면 상대분 아프다 하면서 겁 한번 주면서 살을 이렇게는 안 닫을 거 아니에요. 포가 있으니까 이렇게 닫게끔 유도하고, 이렇게 닫으면 면이 두꺼우니까 차가 붙어도 당장 차가 안 죽거든요. 이렇게 닫으면 차가 여기 쫓아가서 포로 맞때리겠습니다. 궁이 올라가는 것도 마찬가지. 자, 이러면 여기 붙어요. 마달라. 그러면 마가 도망갈 데가 없고, 설령 차가 중앙 붙는다고 해도 포다리가 두 개이기 때문에 아직은 위험하지 않아요. 만약에 차가 먼저 안 빠졌으면 이렇게 붙었을 때 차가 가운데 와서 외통수 선수 잡고, 그래도 마가 도망갈 데가 없네. 음... 잡아라. 10초 남았습니다. 잡아라. 이러면 마가 갈 데가 없으니까 이렇게 올 거예요. 이렇게. 그죠? 상달라. 이러면 나중에 차가 가운데 붙었을 때 외통당할라나? 그냥 스릴을 즐기고 싶어서.
그냥 스릴을 즐기고 싶었습니다. 마가 사 때리는 수가 있네. 아 근데 이거 좀 무리수다. 무리수야. 잠깐만. 마가 이 자리 왔다가 마장수? 이렇게 갔다가 마장 잠깐 잡았어야 되나? 응? 이거는 지금 상대분이 포가 제가 포로 맞때리면 장군 쳤을 때 올라가면 또 장군에 궁 내렸을 때 차가 마먹어서 포 걸잖아요. 포가 마먹었을 때 장군 치고 궁을 이렇게 올리면 이렇게 장군 쳐서 차 먹겠다는 거죠. 야, 이거 아끼다 똥 됐다 이거. 장기가 아끼다가 똥이 돼 버렸어. 포가 먹고 장군 쳤을 때 이렇게 올라가면 이 긴상도 있네. 긴상도 있는데요. 아까 잡았어야 되는구나. 잡았어야 돼. 자, 여러분들 이거 마지막 한 방을 볼 건데요. 마지막 한 방을 볼 건데 이게 통할지 안 통할지 모르겠어요. 자, 말을 이렇게 던졌을 때요. 이거는 지금 제가 도박수 하는 거예요. 도박수. 마가 이렇게 올라가면요. 상대가 가운데 붙을 수가 있거든요. 이건 진짜 도박수예요. 차가 가운데 올 확률이 높다. 저는 상대가 여기 온다에 한 표. 그래서 도박수 거는 거예요. 다른 거 두면은 망하는데 요 자리 오면은 노림수가 있어요. 자, 그죠? 자, 마가 피하면 위험하죠. 자, 이거 낚시예요. 노림수. 붙여요. 차가 잡겠죠. 이거는 진짜 도박수예요. 자, 포가 여기 넘어가면 졸로 잡으면 상한테 차가 잡히니까 차가 말을 먹잖아요. 빨리 먹어. 빨리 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 빨리. 숨도 쉬지 말고 먹어. 빨리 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 빨리. 안 돼. 빨리 먹어. 빨리. 만약에 빨리 안 먹고 다른 거 두면 제가 집니다. 음. 자, 이것도 이것도 외통이에요. 중앙상이 빠졌어야 돼요. 중앙상이. 아니네. 마가 다시 가면 어떡해. 포다리가 없잖아. 포다리가 없잖아. 야, 이러면 포다리가 없잖아. 이거 포다리가 없... 야, 잠깐만. 눈치챘구나.
눈치챘어. 지금 포가 졸 때리면 외통이에요, 상대분. 그래, 그래갖고 낚시수 도박수를 했는데, 아, 눈치챘네. 눈치챘어. 아, 눈치챘어, 이거. 다시 가. 다시 가. 눈치챘어, 상대. 잠깐만. 이러면 장군 치고 궁 올라갔을 때, 다 죽었네? 아, 외통. 아, 낚시 실패. 아, 낚시 실패. 차가 퍼먹네요. 밑에 퍼먹으면 이 마장수의 외통이고, 이게 이제 없네. 아, 낚시 실패. 와. 야, 이걸 안 속네. 이게 이제 얼핏 보면은, 아, 이거 참, 이 낚시수, 이때 상대분이 이걸 빠르게 잡으면 유장구를 막을 수가 없어요. 이쪽 상 안 막아지거든요, 상 때문에. 이걸로도 안 되고. 이거 잡으면 이렇게 외통인데, 상대분이, 상대분이, 야, 이거 눈치채갖고 얼른 상이 빠져도 되고요, 지금. 포다리만 끊으면 되니까. 상이 빠져도 되고, 마가 빠져도 되는데, 아, 상대분 눈치챘네. 자, 이렇게 마무리할게요. 수고하셨습니다. 자, 기마대 기마장입니다. 자, 찾기 확보. 자, 기마 올라가고요. 자, 중앙상. 중앙상 늦게 나와요? 자, 그러면 올라갈게요. 자, 찌르면 아프니까 올리겠죠? 음. 그냥 화끈하게 때리시네요. 근데 붙이면요? 여기 오겠다는 거잖아. 일단 올리고. 차가 먼저 와서 포 도망가면 뒤에 병을 잡겠다고 차가 와서 묶고, 그 다음에 이런 거 밀어서 상으로 포. 이런 식으로 갈 수 있습니다. 그러면 차가 여기 오잖아요? 그러면 상대가 다음 수에 포를 쫓고 포가 도망가면 이 병을 잡겠다는 거잖아요. 그럼 지금은 이제 이 병을 지키면 되는 거예요. 어떻게 지킬까요? 마가 지킬까요? 근데 마가 지켰을 때 막 포가 이렇게 넘어오는 수도 있죠. 묶이는 맛도 있고. 차가 지키면 이렇게 밀었을 때 포가 뒤로 빠지면 병이 잡히니까 이렇게 넘어가야 되죠. 그래서 지금 이 병을 어떻게 지킬 거냐? 마가 뒤로 빠질 것이냐? 아니면 차가 지킬 것이냐? 근데 저는 일단 마가 한번 빠져볼게요. 왜냐면 포가 뒤로 빠지면서 차가 선수로 걸리니까. 뭐 포가 뒤로 빠졌는데 이 마가 이렇게 쫓아 들어오진 않겠죠.
자, 이렇게 쫓으면은 일단 뒤로 도망가면서 차 한번 선수로 걸어주고요. 자, 이제 상대분이 이제 피할 거예요. 차가 피하던 마가 들어오던 상관없어요. 그럼 여기 전투는 이제 그만하고 이 여기 전투를 할 건데, 차가 이렇게 빠져서 요거 달라고 하면 상대가 이거 지킨단 말이에요. 그때 제가 이거 열어서 찾기를 확보하면서 기물을 지켜도 되는데, 여기가 마가 빠지면서 지금 포달이 끊겼죠. 그럼 여기 약하잖아요. 그럼 이거 어떻게 하냐? 밀어요. 다음 수 밀었을 때 잡으면 상장 나오고, 밀었을 때 합조라면 때리고 했을 때 차가 빠지거나 해갖고 공격하고, 한마디로 여기 미는 게 상대분 아프단 말이에요. 여기가 이제 포다리가 끊겼으니까 여기는 일단 잠시 멈춤하고, 여기 공격하고 2차가 이제 빠져서 공격 들어오는 겁니다. 먼저 잡지는 않겠죠. 상장 나오니까. 그렇다고 피할 수도 없잖아요. 그러니까 합조하거나 얘가 옆으로 붙거나 차가 붙을 수 있는데, 차가 붙으면 차가 또 쫓아와요. 그러면서 상대가 다른 거 두면 얘 밀고 들어갈 수도 있습니다. 이렇게 안쪽으로, 얘가 안쪽으로 파고드는. 이 병들은 올라갈수록 애들이 좀 간이 부어갖고 힘이 세져요. 자, 잡고, 자, 그냥 쑥 빠집니다. 이거 뭐 잡아도 뭐 여기 들어가는 게 더 아프니까. 때문이. 자, 여기서도 한번 꼬을 건데요. 자, 밀어요. 산길인데 밀어요. 나중에 뭐 차가 이거 병 잡을 수도 있어요. 상관없고 밀어요. 잡어라죠. 그러면 일단 막아 나가서 찾기로 확보하면서, 자, 이랬을 때 포가 상을 잡으면 나중에 차가 왔을 때 포 도망가면 마가 걸리죠. 그리고 지금은 마가 이탈하면서 상한테 이 포가 걸릴 수도 있어요. 이를테면 마가 병 잡는다, 포가 상 잡는다, 마가 빠지면서 마장수에 요거 죽죠. 근데 왜 이렇게 해요? 이거는 여기 묶어주고 다음 수 차가 여기 붙어서 여기를 공격할 거예요. 요거. 그래서 일단 이렇게 했는데, 상대가 마로 병 잡아도 되고요. 그쵸? 그러면 이렇게 잡으면, 잠깐만, 이렇게 잡으려고 했더니만 잡고 나면 마장에 마가 막았을 때, 마가 퍼먹었을 때 차가 여기 붙으면 마가 자동으로 저를 지켜주네? 어라? 어라? 그러면 저길 잡아요. 면포 죽여. 차가 요거 잡으면서 중앙 걸 수도 있는데,
아, 이거 아프다. 그죠? 이거 아프다. 이거 어떻게? 아, 상도 죽여야 되네. 근데 상 죽이고 나면 얘가 또 선수로 걸리네. 막아 나가서 한번 버틸까? 그럼 또 차가 뒤로 붙을 건데. 왔다며. 나중에 이거 먹고 마 먹어도 뒷수가 없네요. 큰일 났군. 자, 일단 버텨요. 차가 뒤로 붙을 거예요. 뒤로 붙고 다음 수에 밀려고 할 겁니다. 피곤하게 됐어요. 뭐 어디 딴데 선수 잡기 애매하니까 아마 뒤로 붙을 거예요. 뒤로. 이제 그 다음에 제가 뭐 이렇게 올라가면 그래도 밀 거예요. 마병 막히니까 차가 잡으면 차가 잡는다. 그럼 마가 걸리고 마 살리면 차가 피하면서 장군에 그럼 궁 틀면 여기도 손절해야 돼요. 큰일 났어. 큰일 났어. 담수 무조건 내리는데. 한 박자가 늦어. 싹쓸이 당하겠는데. 이러면 밀면은 잡았을 때 상도 죽고 마도 죽고 다 죽네. 다 죽어. 밀어야죠. 밀어서 일시적으로 마병 맞고 차가 잡게 하고 차가 상 잡아야지. 10초 남았습니다. 아니요, 제가 항상 훈수하는 거는 상대 입장에서 최선의 수를 알려주는 겁니다. 안 잡아요? 여길 먼저 살렸어? 일단 내려가. 살리지 말고 그냥 바로 밀지. 지금은 밀면은 좀 위험해질 수 있어요. 차가 내려가 있기 때문에. 지금은 밀면은 오히려 상대편 조금 위험해질 수 있습니다. 10초 남았습니다. 아까랑은 모양이 틀려요. 차가 여기 있었을 때 밀었어야 되는데 마가 왜 나왔어? 자, 이거는 이러면 경기 궁으로 잡았다간 마장에 쳐줬고요. 어허. 잠깐만. 상이 이렇게 빠지면서 포장을 10초 치네? 남았습니다. 옆으로 틀면 여기 장군, 이렇게 틀면 아, 아니구나.
옆쪽으로 도망가면 되는구나. 포달라? 아, 여기는 아직 안 잡음 그마이다. 차가 빠질 데가 없으니까. 포. 저 여기 가서 외통 부족하면요? 잠깐만. 여기 가서 외통 부족했을 때 상이 빠지면 궁이 갈 데가 좀 마땅치가 않은 것 같은데. 일단 몰라. 일단 몰라. 상 빠질 데가 여기밖에 없네요. 차가 사먹으면 외통이다. 차로? 상이 요렇게 빠지면서 장군 칠 수 있네요. 흥미진진한데? 잠깐만, 흥미진진하긴 한데, 왜 통당할 것 같냐, 왜? 지금, 상을 이렇게 살려야 되냐, 이렇게 살려야 되냐. 이게, 저도 외통당할 수도 있어요, 지금. 자, 자, 잠깐만요. 제가, 마로, 얘를 한번 때릴 수도 있거든요. 마가 얘를 때리면 두 가지겠죠? 마가 차 잡는 수, 아니면 마가 때렸을 때 잡는 수, 아니면 마가 때렸는데, 잠깐만. 아니, 일단 때려. 자, 차를 잡을지, 상이 빠져서 포장을 칠지, 졸로 말을 잡을지 보겠습니다. 자, 자, 차. 이거 안 먹어요? 이거 안 먹어? 이거 10초 차를, 남았습니다. 차를 돌같이 보나요? 차를 돌같이 보나? 그쵸? 자, 이거 연장군으로 외통 봐야 됩니다. 자, 마장 치면은, 궁 틀면은 차가 사 먹고 들어가니까 궁으로 상을 잡을 거고요. 자, 궁으로 상 잡으면 제가 여기 마장 칠 수 있어요. 이렇게 마장 쳤는데 만약에 청궁하면 모르겠는데 궁을 10초 옆으로 남았습니다. 틀면요. 차장 칩니다. 그럼 사다듬 외통이니까 궁 내려야 돼요. 그럼 여기 마장 칩니다. 궁 가운데로 들어가야 돼요. 그럼 다시 마장 치면은 외통수 나오지 않을까? 청궁하지 말고 옆으로. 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 옆으로 가라, 옆으로. 이거 또 천군 가면 10초 어떡하지? 남았습니다. 천군 가면 안 되는데. 옆으로. 자, 장군. 자, 사 못 땄죠? 이래서 도박을 끊을 수가 없군요. 외통이죠. 자, 마장 치면은 궁 들어가야죠. 그 다음에 여기 마장에 외통입니다. 십 초 남았습니다.
네, 수고하셨습니다.